이를 갈고 자는 분, 코를 골면서, 아니, 목을 골면서 자는 분, 밤에 자주 깨는 분들 정말 많죠? 보통 이렇게 생각합니다. 아, 내가 잠버릇이 안 좋아서 그래. 나이 들어서 잠이 얕아졌나 보다. 그런데요, 이것은 나쁜 잠버릇이 아니라 숨 쉬는 방식의 문제로 발생하는 건강을 살피라는 신호입니다. 사람들이 가장 많이 착각하는 것 중에 하나가 많은 분들이 수면 문제를 대부분 뇌 문제, 스트레스 문제, 나이 문제로 봅니다. 그래서 수면제 먹고 안정제 먹고 멜라토닌 챙기고 그래도 잠은 여전히 불편하죠. 우리는 몰랐죠. 문제의 시작점이 잠이 아니라 숨이라는 것을. 잠자는 동안 우리는 계속 숨을 쉬고 있고 사실은 숨 쉬는 일 말고는 하는 일이 없는데 그 숨이 불편하면 몸은 가만히 있지 못합니다. 나쁜 잠버릇이 생기는 진짜 과정을 아주 단순하게 설명해 볼게요. 코로 숨이 잘 안 쉬어진다. 그러면 입이 벌어지겠죠? 구강호흡을 하게 되면 목 안에 점막이 마르면서 목걸이가 심해지면서 기도가 좁아지면 산소 포화도가 떨어지게 됩니다. 뇌가 위험하다라고 판단하면서 잠을 깨우게 됩니다. 그리고 또 나이 들수록 더 심해지죠. 이유는 명확합니다. 나이 들수록 코 점막이 건조해지고 비강 탄력이 떨어지고 혀인두 근육이 이완되면서 또 턱관절도 약해지고 그래서 나이 들수록 입이 더 쉽게 벌어지고 구강호흡을 많이 하게 되는 거죠. 그래서 노년이 되면 목골이, 자주 깨는 잠, 새벽 각성, 이갈이, 입마름 이런 증상들이 한꺼번에 나타나는 겁니다. 이게 반복되면 그게 잠버릇처럼 보이는 거죠. 이 잠버릇을 건강을 지키라는 신호로 볼 눈도 코로 숨을 안 쉬는 것을 관찰할 눈도 없었거든요. 입이 합법적인 호흡의 통로로 생각하는 것에 저는 속이 터지죠. 아주 열불이 납니다. 숨 쉬는 통로를 코와 입 두 곳으로 말하면서 아주 자유자재로 코와 입을 오가며 숨을 쉬는 것에 누구도 딴지를 건 적이 없었습니다. 그래서 이런 잠버릇을 고치려면, 아니 이런 잠버릇이 생기지 않게 하려면, 이런 잠버릇이 애초에 생기지 않게 하려면 여기서 중요한 점, 잠버릇에 초점을 맞출 것이 아니라 코 호흡에 집중하셔야 합니다. 이를 안 갈겠다고 결심을 한들, 깨지 않고 푹 자야지 하고 결심을 한들, 자면 아무것도 모르는데 어떻게 고치겠어요? 낮 동안 코로 숨 쉬는 연습을 합니다. 입술이 조금만 벌어져 있는 것도 저는 입으로 숨 쉬는 것으로 간주합니다. 이것도 안 됩니다. 밤에는 입 벌리고 자는 습관을 방지하기 위해 입술에 테이프를 붙입니다. 또 코 점막을 건조하지 않게 관리해야죠. 가습기 사용을 적극 권합니다. 수면 중 구강호흡을 막아주는 테이프를 붙이는 것이 가장 중요한데 이걸 하면 이를 갈 이유도, 자꾸 깰 이유도, 목을 골 이유도 자연스럽게 줄어듭니다. 예방이 됩니다. 코숨 치료를 받으시는 많은 분들이 잘 때 입술에 테이프를 붙이고 자는 것 한 가지만으로 아침이 달라졌다고, 잠이 덜 깬다고, 간만에 정말 푹 잔 것 같다고 이구동성으로 증언합니다. 이우정 TV 영상에 대뇌 건강을 지키는 호흡법, 무조건 코로만 숨 쉬어야 하는 이유, 호흡하는 법이라는 북토크 영상을 꼭 참고해 주시기 바랍니다. 잠버릇이 고약한 이유는 성격도 버릇도 나이도 아닙니다. 숨의 길이 틀렸기 때문입니다. 입술 테이프를 붙이고 사람은 입이 아니라 24시간 빈틈없이 코를 100% 사용하는 숨을 쉬어야 잠을 잡습니다. 저는 평생의 아름다운 모두의 잠버릇을 위해
코로만 숨쉬는 건강법이 지구 인류 모두에게 알려지기를 바랍니다.